ให้อุ๋งอิ๋งมาแจกตอนอันนี้บัดนี้ ครับ แจกตอนชิงเช้า เอา แจกเบิดละ เสี่ยนนท์ก็ได้ ครับ ขอบคุณ ใส่ในนี้ล่ะ ใส่ครับ ใส่ ไปงานไหนก็จะใส่มาหน้าเวทีนี่แหละ อ้ายยังขาดสีขาวได้เสี่ยนนท์ จะให้ลูกสาวมาแจกข้างหน้าบัดนี้ โอ้ เดี๋ยว โอ้ จะให้ลูกสาว จะให้ลูกสาวมาแจกข้างหน้า เดี๋ยวเตรียมถ่ายนะครับ เสี่ยนนท์แจกเสื้อ เสี่ยนนท์ เสี่ยนนท์ เสี่ยนนท์โดนหยังน้อ มันสิพออยู่บ่ล่ะมื้อนี้ มันสิพอบ่น้อบัดตอนนี้ บ่เนี่ย ผมให้ฝากให้เราเนี่ย เอาละบัดนี้ เหลือแจกพอ 10 ตัวอยู่นี่ เสี่ยนนท์มาเจอเอฟซี เจอยูทูบเบอร์ อยู่ระหว่างทางเข้ามากะ เพิ่นแจกเสื้อ ฉลอง 200,000 ซับของเสี่ยนนท์ จักเหลือจักโตดอก เอาไปแจกบนเวทีมื้อนี้ ด้านหน้าเวทีรอซาวด์เช็คนะครับมื้อนี้ ก็ยังทุ่มกว่าๆ มื้อนี้นะครับ บ้านดุบ บ้านดุบ โรงสีสุวิมล อำเภอเมือง จังหวัดกาฬสินธุ์นะครับ มาปูสาด มาปูเสื่อ มาจับจองพื้นที่ นั่งเบิ่งสาวน้อยเพชรบ้านแพงมื้อนี้นะครับ เริ่มมาแล้วตัวละเนาะ เอฟซีก็ได้ เอฟซี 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 มันอยู่กับกรรมการผู้เจ้า ผู้ไฟไปบ้านนั่นนั่น ผู้ขาย 120 อยู่หน้าประตู มื้อนี้จักบาทแม่ มื้อนี้ 140 โอ้ แม่บ่ได้ซื้อบัตรแข็งเนาะ บัตรแข็งซื้อหลายโพด แม่มา โอ้ เอ้า มันบ่พอบ่แม่ บ่ มันพออยู่เศษพู้นแหล้ว ยังสิได้ไปขายพู้น มันหลาย โอ้ มันขายนำบ้านแล้ว บ่ ไปลองขายนำบ้าน โอ้ แม่ซื้อไว้จักบัตรแล้วนั่น ซื้อสองบัตร ซื้อสองบัตร เบิดแล้วเนาะ หรือยังเหลืออยู่ ยังเหลือบัตรหนึ่ง เดี๋ยวก็จะไปออกไปให้พี่น้องนี่ โอ้ จะออกไปพี่น้องเนาะ เอา นี่ ของเล็กของน้อยก่อน หวัดดีครับแม่ มาแต่ไสครับนี่ นี่บ้านใหม่ๆ โรงปลาแดกนี่ละ โอ้ มาแต่โรงปลาแดก มาแต่บ้านหลุบนี่เนาะ จ้า ก็ซ้ำบ้านหลุบ บ้านใหม่แหม บ้านใหม่ อ๋อ ครับ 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 เคยได้เบิ่งอยู่บ่สาวน้อย โอ้ย บางวันที่ 16 ไปเบิ่งอยู่ร่องคำโพธิ์ไซนี่ล่ะ โอ้ ไปฮอดร่องคำมื้อนั้น จ้า อัน อยู่ซอดแจ้งอยู่บ่ อยู่ซอดแจ้งอยู่ มื้อนี้ก็ยังมาอีก มาอีก ห่างกันสามมื้อหนึ่ง โอ้ย เอาแล้วแม่ข่อย ห่างกันสามมื้อ จ้า เสพติดอุ๋งอิ๋งได้นี่ ก็บ่ติด เพราะว่ามันได้เพิ่นให้บัตรฟรีก็ได้มา โอ้ ม่วนๆ เนาะแม่เนาะ ซอดแจ้งคือเก่า จ้า ไปร่องคำก็ซอดแจ้ง มาบ้านเจ้าของก็ซอดแจ้งสั่นตัว ขอบคุณหลายๆ ร่องคำเพิ่นเฮ็ดดีอยู่เด้ เฮ็ดดีเนาะมื้อนั้น เฮ็ดดี แต่ว่าร่องคำ ร่องคำคนหลายเนาะแม่เนาะ จ้า หลาย เฮ็ดจัดก็ถือว่าเฮ็ดดี สห ตำรวจเพิ่นหลายๆ เพิ่นจัดถืกระเบียบได้จุดละ 10 คนเนาะ มันเป็นระบบเนาะ เฮ็ดดี เฮ็ดระบบดี โอ้ หันเฮ็ดคือร่องคำมื้อนั้นบ่ตีกันจักเทื่อ แต่ว่านายกอยู่ว่าบ้านเฮาก็บ่ดื้อได้ล่ะเด็กน้อย เราว่า นายกเราว่าบ่ดื้อดอก บ่เห็นตีกัน คันอยากดื้อ ดื้อโลด บักใดมันมีเงินจ่ายค่าหมอลำ 350,000 น่ะ เราว่า นายกเราว่า แต่ว่าอยู่อันโพธิ์ไซนี่ดี ดี เฮ็ดดี ย่างไปไสไปกันกับตำรวจ สห จุดละ 10 ละ 20 คน โอ้ มีว่าสิ ร่องคำเฮ็ดดี แม่เราว่า จ้า บ่มีตีกันนะ ขอบคุณหลายๆ ครับแม่ จ้า ผมไปเบิ่งทางอื่นเนาะ เอ้า แม่เราชมมาทางร่องคำ เขาเจ้าคือเฮ็ดดี เป็นระเบียบเรียบร้อย เป็นระบบนะครับ ไปเบิ่งเบิ่ง มาแต่ไสกันแน่ พี่น้องบ้านเฮาก็ได้ โอ้ย สวัสดีครับแม่ สวัสดีครับ จ้า แม่มาแต่ไส บ้านหลุบนี่จ้า โอ้ อยู่บ้านหลุบเนาะ ค่ะ โอ้ แม่ซื้อบัตรอ่อนหรือบัตรแข็ง บัตรอ่อนจ้ะ โอ้ สามารถซื้อหน้างานเลย จ้ะ 140 บาทเนาะ จ้ะ เคยเบิ่งอยู่บ่สาวน้อย เคย เคยเบิ่งอยู่ไส บ้านหมุน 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 บ้านหลอน โอ้ ไปชื่อบ้านไหนยายอะ ไปเบิ่งอยู่พุ้นเลย จ้ะ โอ้ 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 เป็นหยังคือมา อยากมาเบิ่งอีก ใกล้บ้านเด้ ว่ามันใกล้บ้านนำเนาะ บ้านหลุบนี่เนาะ นั่นแหละ โอ้ บ้าน เขาว่าเป็นบ้านเศรษฐกิจเนาะ บ้านหลุบนี่เนาะ เศรษฐกิจดีเขาเจ้าว่า ทุกวันจ้ะ คุณน่ะ คุณน่ะ โอ้ ทุกวันได้จ้ะ ผมมาแต่อุบลครับ มาแต่ไกลเลย ช่องดีเจสาวน้ำยืน ช่องยูทูบครับ ม่วนๆ เด้อแม่เด้อ ซอแจ้งอยู่บ่ล่ะ โอ้ย คนเฒ่าผู้ใดก็เมียยาม โอ้ สิว่างงานซอยคนพุ่นล่ะ เพิ่นเซายามใดกะจั่งสิกลับเนาะแม่เนาะ แม่น เอา ขอบคุณหลายๆ ม่วนๆ เด้อ ขอบคุณหลายๆ ขอบคุณแม่ คุณน่ะ แม่ลาวว่า พุ่นล่ะ เจ้าเซายามใด ข้อยก็จั่งสิเมือยามนั้น ลาวว่า โอ้ คือมาเขียว คือมาโทนสีเขียวดีแท้ หวัดดีครับ อันเขียว น้ำตาลเขียว เขียว ป๊าด มาแต่ไสกันครับนี่ มาแต่ทางยางตลาด ยางตลาดก็บ่ไกลเนาะ โอ้ แม่ ร่องคำมื้อนั้นได้ไปเบิ่งอยู่บ่ ยางตลาด บ่ได้ไปเบิ่ง ก็เลยต้องมาเก็บตกมื้อนี้เนาะ เดี๋ยวสิคุยกับเขาบ่ฮู้เรื่องเนาะ ร่องคำบ่ได้ไปนะครับ มื้อนี้ก็เลยมาเบิ่งอยู่บ้านหลุบนะครับ บ้านหลุบ ตำบลหลุบ อำเภอเมือง จังหวัดกาฬสินธุ์นะครับ ข้างโรงสีสุวิมลนะครับ ขอบคุณหลายๆ หน้าเวทีสดๆ หน้าเวทีสดๆ มื้อนี้ก่อนทำการซาวด์เช็ค ก่อนทำการแสดง โอ้ สวัสดีครับ มีแต่ผู้งามๆ มาแต่ไสกันเนาะ ฮะ ร่องจาน ดอนจาน ดอนจาน ค่ะ ติดโพธิ์ชัย ติดอำเภอโพธิ์ชัยเหรอคะ โอ้ ติดโพธิ์ชัย ค่ะ เขตติดต่อกาฬสินธุ์กับร้อยเอ็ด จักโลครับนี่ 35 กิโลค่ะ พอดีพอดีเนาะ 35 กิโล บ่ไกลเนาะ กำลังพอดีพอดี ไทบ้านบ่มาจักคนเหรอคะ ฮะ มาไกลเติบอยู่ ไทบ้าน มาไกลเติบ บ่ให้คนนี้ เพิ่นนำมาสี่คนนี่ค่ะ ไทบ้านเดียวกัน โอ้ ไทบ้านเดียวกันมาสี่คนเนาะ เพิ่นนำมานำคนสี่คนค่ะ ย้อนมักเนาะ ย้อนมักเนาะ โอ้ นี่เอฟซีสาวน้อยเพชรบ้านแพงนะครับ มาแต่ดอนจานนะครับ ก็ 30 กว่าโล ก็ถือว่าบ่ไกล อันพุ้นละเด้อ เต้ยลาแล้วจั่งเมือเด้อมื้อนี้เด้อ มาก็ต้องมาให้คุ้มนะครับ มาก็ต้องมาให้คุ้มครับ ขอบคุณครับ กำลังพากันลงมาหาที่นั่งที่เบิ่งนะครับ พี่น้องทั้งกาฬสินธุ์มื้อนี้นะครับ ของขายก็บ่อึด แนวอยู่แนวกิน ร้านค้าร้านขายก็เต็มเลยเนาะครับ ข้างนอกพุ้นน่ะ ร้านขายก็เต็มเลยนะครับ พุ้นน่ะ สถานที่กว้างขวาง บ่ต้องย้านนะครับ ต้องย้าน บ่ต้องย้าน สิพาเบิ่งบรรยากาศก่อนซาวด์เช็คหน้าเวที ก็ถ่ายไว้เนาะ ถ่ายไว้พี่น้องทั้งบ้านได้เบิ่ง บางคนอยู่ทั้งกว้างทั้งไกลนะครับ อยู่เมืองนอกเมืองนาก็บ่ได้เห็นบรรยากาศบ้านเฮาแนวนี้ ไปอยู่เมืองนอกโดนโดนจังซี่เนาะ บ่เห็นบรรยากาศการเบิ่งหมอลำบ้านเฮาว่ามันเป็นจังใดซุมื้อนี้ ตะกี้ก็จะออกไปทางอินดี้ วัยรุ่นหลายนะครับ มื้อนี้ก็กลับมาทางหมอลำ หมอลำหมู่ หมอลำเพลิน ลำวงใหญ่แนวนี้นะครับ ก็เป็นบรรยากาศแนวนี้แหละครับ บรรยากาศบ้านเฮา เอ้า เอฟซีบ่นั่นน่ะ โอ้ย เพิ่นเป็นคนชี้เด้ให้มาถ่าย ไข่ปานใดก็ยังมาอยู่ แหน่ คือว่าลุงไข่ สวัสดีครับเอื้อย โอ้ เอื้อยชื่อหยังครับ เอ้า มาฮอดหน้าฮ้านหมอลำ แหม่มจ้ะ แม่แหม่ม แหม่ม โอ้ คิดว่ามาฮอดหน้าฮ้านหมอลำแล้วลืมชื่อเจ้าของแม่บัดนี้ มาแต่ไส จะสินั้นน่ะจ้ะ เชียงเครือพุ้นน่ะ เฮ้อ เชียงเครือจ้ะ เชียงเครือ ไกลบ่ แต่พี่ บ่ไกลจ้ะ ออกไปทาง บ่ไกลเนาะ อ้ายลาวเด้เป็นคนชี้ให้ผมมาถ่ายน่ะ แสดงว่าต้องเป็นเอฟซีตัวยงเลยนี่ แม่นจ้ะ อัน บ่ ผมถามแน่ว่าอยู่บ้านนั่น หวดไหม้ไปจักอันแล้ว บ่ทันไหม้จ้ะ บ่ทันไหม้เนาะ จ้ะ ลางคนว่าบ่ทนซื่อหัวซื่ออัน ม.1 ว่าซั่น อันเบิ่งแต่อุ๋งอิ๋ง เบิ่งแต่สาวน้อย จ้ะ มันใหม่เบิดเพิ่นว่า มักหยังแหน่ เบิ่งตอนบ่นึ่งข้าวแล้วจ้ะ ตอนนึ่งข้าวมันสิใหม่ โอ้ โอ้ คักหลาย จ้ะ อันนี้ หลาน เป็นผู้ใดเนี่ย เว้าสู่ฟังหน่อยแล้ว เป็นผู้ใดลูก อยู่ ป.ใดแล้ว ป.4 ครับ ป.4 บ่ คือฮู้ว่าลุงเป็นไข้ เอ้อ เอา ค่าจ้างฮู้ดีนี่ ค่าจ้างฮู้ดี เอาไปนี่ 100 หนึ่ง เอานี่ ครับ ครับ นี่ ค่าจ้างฮู้ดี เอฟซีของแท้ เอฟซีช่องดีเจสาวน้ำยืนของแท้เด้ ฮู้ว่าลุงเป็นไข้ เป็นไข้ก็ยังมาเพิ่นว่า บ่มาบ่ได้ คนท่าเบิ่งทางบ้านบักหลายหนึ่งลูกเอ้ย นี่ โอ้ อยู่ ป.4 โอ้ย ได้เงิน 100 หนึ่งบัดตานี่ จ้ะ ขอบคุณ บ่ต้องขึ้นไปลำก็ได้ทิป ชื่อน้องหยังลูก ดาวิดครับ โอ้ เอา เบิ่งทีละ ของแท้ ของแท้ ชุดนี้ของแท้นะครับ นี่ขอบคุณหลายๆ เด้อเอ้ยเด้อ เอา ก็เซฟเจ้าของเต็มที่นะครับ บ่ต้องห่วงเด้อ เอาละ เอาละ พาเบิ่งบรรยากาศหน้าเวทีส่ำนี้ก่อนซาวด์เช็คนะครับ เดี๋ยวสิพาไปเบิ่งซาวด์เช็คนะครับ ขอบคุณครับ